엄마 안녕? 갑자기 내가 나와서 놀랬지? 엄마가 보고 싶어 할 것 같아서 나왔어. 난 잘 지내고 있으니까 걱정 말고. 그리고 이건 비밀인데 아빠가 나에게 그동안 해줬던 아빠의 가장 행복했던 순간들을 특별히 엄마한테만 말해줄게. 엄마 아빠가 처음 만난 날 같이 얘기를 하며 집으로 가던 그 길이 너무 행복했대. 다음날 아빠의 고백을 엄마가 받아준 날 밤 아빠는 터질 것 같은 행복에 잠을 못 이뤘대. 처음으로 둘이 한강에 가서 노래를 들으며 입맞출 때, 엄마의 그림이 아빠의 몸에 새겨졌을 때, 첫 대학 축제에서 엄마 손을 잡으며 노래를 같이 부를 때, 엄마의 집앞 단골 가게를 같이 방문했을 때, 이젠 서로의 단골이 됐다며 행복하다고 했어. 아빠의 최애 영화인 마블을 엄마와 처음으로 같이 봤을 때, 아무것도 모르고 두 시간 동안 첫 키스했네. 솔직히 엄마도 언제 끝내지 몰랐었지? 첫 면회 날 아빠의 생활관에 엄마가 처음 왔을 때, 엄마 아빠랑 처음으로 에버랜드 갔던 날, 아빠는 이상하게 슬리퍼 떨어뜨리는 게 제일 행복했대. 엄마와 한강 수영장 위에서 라라랜드를 볼 때, 엄마와 외할머니네 가족분들이랑 첫 볼링을 쳤을 때, 아빠는 게임이 끝나고 쳐주시던 하이파이브가 그렇게 좋았대. 엄마와 첫컷 볼링을 직접 만들 때, 비록 아빠는 그걸 잃어버렸지만 말이야. 아빠와의 첫 생일날 못 먹는 햄버거를 같이 먹어준 날, 하늘이 예쁜 날, 무대에서 엄마에게 사진을 보내줄 때, 제끼를 처음 만난 날, 저 때는 제끼가 뽀뽀도 안 해줘서 덜 행복했대. 엄마가 방정 축하 선물 보내줬을 때 부대원들이 난리였대. 엄마가 군 병문안 온 날, 이날 아빠는 우는 엄마를 보고 앞으로는 절대 다치지 않아야겠다고 생각했대. 엄마와 첫 도자기 수업을 받은 날, 엄마와 처음으로 사우나에 간 날, 엄마와 이케아에 놀러 갔던 날, 엄마가 너무 예쁘고 신혼부부 같아서 행복했대. 엄마는 회사 언니들을 처음 뵙고 잔뜩 예쁜 받은 날, 엄마와 첫 크리스마스를 보는 날, 엄마가 굳이 우산이 있는데도 안 쓰고 뛰어가던 날, 둘이서 처음으로 해돋이보러 정동진에 갔던 날, 저녁날 부대 입구에서 엄마를 처음으로 봤을 때, 엄마에게 영화 땅의 연애의 맛을 느낀 날, 처음도 아니고 두 번째에 먹고서야 맛있는 걸 느꼈대. 엄마와 붕어빵 맛집에서 잔뜩 붕어빵 사갈 때, 길고양이를 보며 항상 귀여워하는 엄마를 볼 때, 태어나서 처음 가는 스키장을 엄마랑 갔을 때, 가끔 아빠의 모습을 보이는 엄마를 볼 때, 절대 안 할 거라도 초콜릿을 만들어줬을 때, 엄마가 행복해했던 첫 생일날, 호수공원에서 상아떼 하나 놓고 사진 찍을 때, 1주년 여행에서 써준 편지에 엄마가 울었을 때, 평범한 주말에 손잡고 고기 먹으러 갈 때, 한강나무 앞에서 뽀뽀할 때, 엄마의 첫 자취방에서 장바로 농업에 갈 때, 예쁜 전시 속 빛나는 엄마를 봤을 때, 엄마와의 첫 동거가 시작된 날, 서프라이즈 생일 파티에 엄마가 좋아서 소리 지를 때, 우리 셋이 처음으로 가족이 된 날, 엄마와의 2주년 여행에서 같이 노을을 볼 때, 엄마와의 첫 롯데월드에서 회장맘마 앞에서 엄마를 봤을 때, 서로 하늘이 예쁘다고 전화해서 만났을 때, 엄마의 서프라이즈 생일 파티 때, 비가 엄청 내린 날 우리 셋이서 산책했을 때, 단 둘이서 할로윈 파티했을 때, 아빠네 가족에 엄마와 내가 추가됐을 때, 겨우 발견한 겹박꽃이랑 사진 찍을 때, 엄마와의 첫 부산에서 예쁜 바다를 함께 볼 때, 스키장 가기 전 엄마와 산책할 때, 셋이서 공원에서 하루 종일 피크닉 했을 때, 별빛 상영관에서 영화를 보다 문득 엄마를 봤을 때, 가져간 삼척이 너무 예뻐 흥분한 엄마를 봤을 때, 혼인 신고한 날 엄마와 물에 둥둥 떠다닐 때, 아빠의 연례 행사를 엄마와 함께 했을 때, 모르는 노래를 듣다 문득 엄마가 생각나서 눈물이 났을 때, 눈썰 매장해와 신난 엄마를 봤을 때, 엄마가 아빠 아내란 걸 확실하게 실감했을 때, 어때? 3분도 안 되는 순간들이지만 아빠는 이 순간순간들이 생생하게 기억나는 행복이래. 그럼 이제 엄마 이제 돌아가.